វិជុបដិវត្តកាឈូជាកម្លាំងចលនាខ្មែរដើម្បីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញទើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យសួស្តីបងប្អូនប្រិយមិត្តជាទីមេត្រីរាប់អានជាបឋមខ្ញុំប្រកាសណាខ្ញុំបាទក្រិតចាននិងសហការីនៃវិទ្យុបដិវត្តកាឈូកសូមចាប់ផ្ដើមការផ្សាយនៅថ្ងៃសៅរ៍ទី5ខែឧសភាឆ្នាំ2018ត្រូវនឹងថ្ងៃ600ខែពិសាខឆ្នាំចសម្រិទ្ធិស័កពុទ្ធសករាជ2562ដោយសូមប្រគេននឹងជូននូវមេត្តារឿងដូចតទៅដំណឹងពីក្នុងប្រទេសរៀបរៀងដោយអ្នកស្រីបទុមវតីដំណឹងពីបរទេសរៀបរៀងដោយលោករុនសិតវិចារណកថារបស់បដិវត្តកាឈូកសេចក្តីអត្ថាធិប្បាយរបស់លោកឧចលនៃបដិវត្តកាឈូកចំពោះនយោបាយខ្វះការទទួលខុសត្រូវជាលក្ខណៈអាចក្នុងជំនាញរបស់បនម៉ាហ្វៀអាយ៉ងហ៊ុនសែនដែលកំពុងតែសម្លាប់ប្រជាធិបតេយ្យនៅកម្ពុជាដោយធ្វើឲ្យខ្មែរទទួលយកប្រជាធិបតេយ្យបែបចិនកុម្មុយនីសដោយធ្វើឲ្យសេដ្ឋកិច្ចជាតិធ្លាក់ក្នុងកណ្ដាប់ដៃឈ្មួញចិនទាំងស្រុងដើម្បីជាសំណងបំណុលវាន់ករបស់ខ្មែរនិងអនុវត្តតែនីតិមាត់មិនគោរពច្បាប់រដ្ឋធម្មនុញ្ញចំណែកប្រជាពលរដ្ឋដឹងច្បាស់ថាក្នុងសម័យរបបដេរិឆានធិបតេយ្យហ៊ុនសែនរបបនេះជារបបចោរហារយដែលផលិតតែផលវិបាកនៃការបោះឆ្នោតដែលមានតែចិនជាអ្នកធានានៅសុក្រិតភាពនិងដែលទាំងខ្មែរទាំងសហគមន៍អន្តរជាតិមិនអាចទទួលស្គាល់ឡើយនេះជាទង្វើដែលធ្វើឲ្យហ៊ុនសែនរក្សាអំណាចផ្ដាច់ការជិះសេរីឡើយតត្រកូលតចៅវាឲ្យមានសម្រេចវាសនាប្រជាជាតិខ្មែរតាមរបយៈការធ្វើវៀតណាមឧបនីយកម្មកម្ពុជាជាក់ស្ដែងដោយចេញបានអចិន្ត្រៃយ៍ឲ្យជន់អន្តរប្រវេយន់សង្កត់សង្កិនរំលោភសិទ្ធិជាមនុស្សជាតិរបស់ប្រជាពលរដ្ឋខ្មែរមិនបំរើប្រយោជន៍ប្រជាជាតិខ្មែរដូច្នេះខ្មែរត្រូវតែនាំគ្នាកំចាត់របបប៉ុលពតទី2ដែលជារបបម៉ាហ្វៀផ្ដាច់ការអាយ៉ងហ៊ុនសែនហ៊ីតលែរខ្មែរពីកម្ពុជាដោយនាំគ្នាកម្លាំងធ្វើពហិការក្នុងគ្រប់វិស័យដោយប្រជាពលរដ្ឋជាមួយប្រជាពលរដ្ឋដើម្បីប្រជាពលរដ្ឋព្រមទាំងទាមទារឲ្យមានការកោះប្រជុំប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលា1991ឡើងវិញពេលនេះជាពេលចាំបាច់នៃការរើបំរាស់យកឈ្នះពីយុវជនដែលជាសសរទ្រូងប្រជាជាតិស្របតាមរចនាសម្ព័ន្ធក្រមប្រឹក្សាជាតិអន្តរការងើបឡើងធ្វើពហិការមិនទៅបោះឆ្នោតមិនមែនដោយសារតែគ្មានវត្តមានគណៈបក្សសង្គ្រោះជាតិទេតែធ្វើបដិវត្តការជួបរំដោះស្រុកពីរបបផ្ដាច់ការនៃបនដេរិឆានាយ៉ងហ៊ុនសែននិងពីនឹមអណានិគមនៃចៅយួនឈ្លានពានដើម្បីសាងកម្ពុជាតាមរដ្ឋធម្មនុញ្ញមួយថ្មីដែលលើកតម្កើងសិទ្ធិសេរីភាពបម្រើសង្គមជាតិក្នុងសមភាពព្រោះជាឱកាសដែលសហគមន៍អន្តរជាតិគេប្រកាន់យកឆន្ទៈប្រជាពលរដ្ឋយើងជាធំហើយពេលនេះជាពេលដែលប្រជាពលរដ្ឋត្រូវស្គាល់ឲ្យច្បាស់នៅសារជាតិពិតនៃថ្នាក់ដឹកនាំកុម្មុយនីសបច្ចុប្បន្ននិងថ្នាក់ដឹកនាំបកប្រឆាំងទប់ជើងក្រែសុំក្រលុំក្បត់ជាតិដើម្បីសម្រាំងរកអ្នកដឹកនាំស្នេហាជាតិពិតពិតអ្នកជាតិនិយមអ្នកតស៊ូរើបំរាស់យកឯករាជ្យជាតិអ្នកប្រកាន់សច្ចធម៌ច្បាស់លាស់អ្នកការពារយុត្តិធម៌សង្គមមកក្នុងអង្គការចាត់តាំងមួយឈ្មោះខ្មែរទៅមុខដើម្បីឲ្យបណ្ដុះថ្នាលយុវជនជាអ្នកដឹកនាំមេត្តាប្រទេសទៅរកវឌ្ឍនភាពហើយនៅទីបញ្ចប់លោកអ្នកនឹងបានស្ដាប់ចម្រៀងស្នេហាជាតិThank you.
จ้าจมฤทธิ์สู้ลูกเนี่ยสำหรับพิชุปัตติวัตรการชูจิตติกรุปนังจิตติมิตรัยเจปฐมเนี่ยขยมปตุมไตสมจูนปอดเมียนปีกัมพูชีเนี่ยไงสาวติพรำคายอุสเพียชนำปีปอนดับประบายเนี่ยจุมเนียงองการสหประชาชาติการรุมลึกจิตไม่อารัฐภิบาลกัมพูชีบากลุมโฮประเจียทัพตายลางเว้นหนึ่ง ประเมียนปีการมันตะตุสกอลและตะพาบัชนาวถนัดจีดขังมงบาไตตะขณะปะประชังดอทุ่มบรรเทาอันยากเอาโจรุปกุปเจนบัชนาวกามเปลี่ยนนิทเวลางสอบเปกขณะกรรมการจีดเรียบจอมการบัชนาวบานจับน้ำเรียบจอมโจชโมขณะปะนโยบายเนื้อไงนี้ขณะวิสนาไตตะขณะปะสกุจีตถัดขนงเพียบตะเปิดตะเปิลเนื้อลายเนื้อเรียกาปิเจอังกาสับจีจีตตุบรรทุกตามดานปัญหาสัตว์มนุษย์ในกัมพูชีลูกไทรโรนาสมิทไลน์ขนงสิกใดไทรกาหมวยปีติกรองจูเนลปฏิสิเนื้อไงนุท่า รัฐบาลกัมพูชีเตรียมแต่ทีนี้ดำเนินปฏิทินปฏิสัยใส่แถวปะเปิดประกาศดุจเมียนแจงขนงรถทอมบันในกัมพูชีลูกไทรโรนาสมิทอยู่ท่าทานการอยู่บายปัจจุบันมันชลเป็นจ้างปีกูลกาบอชนอตดาวเซรัยนังตรมตรนุเตประสันมารัฐบาลมันดาวเลนประเทศในไต่ตะปะประชังลูกตรมสกฮะจีบันต้อน ลูกจะบำรามห้ามความสุดเฟินอยู่บ้านบ่อเตะแต่มันไตรปะประชังมือดับผมใบรูปอนุญาตเอาแต่จะกระนั้นปะสังกูเชียดจรุมกาบชนาบันชบการบัดเลออังกาสังกุมสิเวลนึงมันดันซาปรมิ้นเนื้อมนกาบชนาบนึกน้องสิกไรไกรกาลูกไทรโรนัสมิทไทรท่า กาบชนอตมุ้ยหนึ่งมันอาจคลายจิกาบชนอตเปิดประกาศไล่บากระนาปะประชังดอทมุ้ยตะบานเกเรียแรงมันเอาจรุมนับใบเทนีเอาเป็นประเจียทับไตเปียหุปะเปิดประกาศในกัมพูชีได้กรุบสินมันโจรุมระบอบประเจียปุรอนรัฐบาลประแต่ดอเล่นเมดังนอมกระนาปะประชังได้กำปองจบ ขุมเจียบันต้นนังลุบเจ้ากาหามคอสมาจัดกันอ่ะปะประชังนงกาจะรวมกาบชนาวถนัดเจียดในทั้งไงตีมาเผยประมุ่นไข่กระดากาปิดไงตีมาเผยใบไข่มีเนื้อชั้นปีบอลดับประใบประเทศจำนวนสายสปรัมในกรมสัตว์มนุษย์องค์การสหประชาชาติบานรวมคณีเจนจะกระไดคลายกาดเก่าตุ๊กปัญหาในอยู่ใบหนึ่งปัญหาสมนุนกัมพูชีได้ทารถถับปีบางกัมปงอนุวัตสุยปีกันลงประเทศทับไต้หนึ่งสมาร์ตได้ในกิจกรมเปลี่ยน สันติเพียบติกรองปารีปัตย์ดำนังกัมพูชีในองค์การสหประชาชาติมานจานเจ้าการเจ้าประกันนี่หายทาสกเลสไลน์การุมันมานฉลองเป็นจังปีกาเปิดในกัมพูชีคณะปะนโยบายจำนวนใบบานหมกจบบัญชีชมุกบัชนาทหนึ่งบัญชีไปกระจนโชชมุกบัชนาทนิติกาตีประมุ่ยชนำปีปอนดับประใบกึศตรมทั้งไงตีปีค่ายอุสเทีย บ่ตามคณะกรรมการเชียร์จอมกาบชนาทกจบเนนองเปียกจบลูกห้องปุถีปรับเนื้อปรึกแกนุท้ากจบจบบัญชีคณะปะนโยบายบานจำนวนใบคณะปะหายกระตรมเมาปรำเงินสมัยนึกนองรู้รวมเมียนคณะปะปฏิจุนกัมพูชีคณะปะยูจุนกัมพูชีนึงคณะปะสัญชาติกัมพูชี บาตามกจบกาจบัญชีกันนะปะนโยบายชอชมุบอชนาหนึ่งบัญชีไปกระชนชอชมุตรเฟือลางตามตุมรงแบบบอสเลยมวยปอดประใบดอยกันนะปะนโยบายตระบำเพ็ญเปี่ยสมจบบัญชีนี้จำนวนปีจับหนึ่งเตรียมเอกสารจบหมกจมวยจำนวนดอก การจบบัญชีกันนะปะนโยบายมีระยะเป็นอัปรำทั้งไงกระจับปิดไงตีสามสับขายเมษาดอกไงตีดับบนขายอุสเทีย ให้การบัญชนาในติกาติประมุ่ยนังประพฤติในไงตีมาเผยประมุ่นแขกกระดาษนำปีปอนด์ดับประบายนี้มาตามประเด็นก็จะบอกอัตยตะอุปนิยรมันไตรลูกหยกมันใช้ได้เติบตระบานดอกเลนอันเนกราคุมเนียประกิกรงหนึ่งหมอกกันตัวเนตีเจียประเทียนปะขมายมือรู รวมรวมเจียดเว้นบาตามกับบัญชีระบอบประเทศคณะปะได้กันดำเนินปัจจุบันในทั้งไงปุตกลองตอนนี้ประเทศคณะปะขมายรวมเจียดโลกสังกิริมีประสาทธาสมาจักปะแต่งอ๋อ
បានត្រៀមប្រគល់ដំណែងប្រធានបច្ចុប្បន្នលោកញឹកមុនឆៃនៅពេលសុខភាពរបស់លោកល្អឡើងវិញលោកមានប្រសាសន៍ថាសមាជិកទាំងអស់នោះគឺយល់ថាលោកញឹកមុនឆៃគាត់ជាប្រធានស្ថាបនិកផ្នែករូបរាងជាតិតាំងពីដំបូងទីមកហើយពេលគាត់រួចពីការចាប់ប្រកាន់របស់តុលាការតុលាការដែលលែងមកហើយនឹងសមាជិកទាំងអស់ក៏មានគំនិតរួមគ្នាថានឹងប្រគល់តួនាទីប្រធាននេះជូនទៅគាត់វិញប៉ុន្តែឥឡូវនេះ គាត់នៅមិនទាន់ទទួលដោយសារសុខភាពគាត់មិនទាន់ស្រួលនៅពេលគិសួរបញ្ជាក់ពីថ្ងៃប្រគល់តំណែងផ្លូវការលោកសង្គីរីឆ្លើយតបថាគណៈបកលោកនៅមិនទាន់កំណត់នៅឡើយទេដោយថាចាំមើលសុខភាពលោកញឹកមិនឆៃលោកបន្តថាលោកញឹកមិនឆៃបានយល់ព្រមថានឹងទទួលយកតំណែងនេះវិញហើយលោកគីរីក៏បានបញ្ជាក់បន្ថែមដែលថាគណៈបកខ្មែររូបរួមជាតិ នឹងទៅចុះបញ្ជីសម្រាប់ការបោះឆ្នោតជ្រើសតាំងតំណាងនេះនីតិការទី6នៅថ្ងៃទី4និងទី5ខែឧសភាខាងមុខនេះលោកញឹកមុនឆៃត្រូវបានចាប់ខ្លួនកាលពីថ្ងៃទី3ខែសីហាឆ្នាំ2017ដោយសមត្ថកិច្ចថាមានជាប់ពាក់ព័ន្ធនឹងបទល្មើសគ្រឿងញៀនកាលពី10ឆ្នាំមុន គណៈបកកណ្ដាលអំណាចប៉ុន្តែលោកញឹកមុនឆៃបានបដិសេធភ្លាមៗនិងធ្លាប់បានសារភាពកំហុសដោយថាលោកមិនប្រព្រឹត្តមិនគប្បីចំពោះលោកហ៊ុនសែនហើយនាំមកនៅការលំបាកនិងខូចខាតប្រយោជន៍រួមរបស់គណៈបកខ្មែររូបរួមជាតិ ក្រសួងមកទៅនៅថ្ងៃច័ន្ទអនុញ្ញាតឲ្យកូនប្រទេសតសមាជិកជាន់ខ្ពស់គណៈបកសង្គ្រោះជាតិបង្កើតគណៈបកនយោបាយថ្មីមួយមានឈ្មោះថាគណៈបកឆន្ទៈខ្មែរតបតាមសំណើសុំបង្កើតគណៈ ប្រកាសពីសប្តាហ៍មុនបើតាមលិខិតចុះថ្ងៃទី30ខែមេសាកន្លងទៅនេះរដ្ឋមន្ត្រីក្រសួងហត្ថីលោកសុខេតបានប្រាប់ទៅលោកគង់មនីការដែលជាកូនប្រុសពៅរបស់លោកគង់គំនិងជាស្ថាបនិកដែលថាក្រសួងហត្ថីអនុញ្ញាតឲ្យបង្កើតគណៈបកឆន្ទៈខ្មែរដែលមានទីស្នាក់ការកណ្ដាលនៅផ្ទះលេខ61ផ្លូវសេរីសង្កាត់ទន្លេបាសាក់ខណ្ឌចំការមនរាជធានីភ្នំពេញ អតីតមេដឹកនាំគណៈបកសម្ពាធីគឺលោកគង់គំកាលពីថ្ងៃសុខសប្តាហ៍មុនបានប្រកាសថាការបង្កើតបកថ្មីនេះជាផ្នែកមួយដែលអាចជួយឲ្យគណៈបកសង្គ្រោះជាតិមានឱកាសចូលរួមប្រកួតប្រជែងនយោបាយជាមួយគណៈបកកាន់អំណាចនិងបកនយោបាយផ្សេងៗទៀតប៉ុន្តែអ្នកវិភាគនយោបាយលោកអែមសវណ្ណរាវិភាគថាការបង្កើតគណៈបកថ្មីរបស់កូនប្រុសលោកគង់គំនេះ อาจกรอนแต่จิการลมอปรจิตทับไตในกัมพูชีใต้ปนอปตามกระทรวงมหาดไทยการจบบัญชีคณะปะนโยบายหนึ่งไปกระจนโชชมุบอชนอตเจอตั้งตำนางเรียนนิติการตีประมุ่ยชนำปีปอนดับประบายหนึ่งจับดาวมล้างในทั้งไงตีสามสับคายมีซาชนำปีปอนดับประบายดาวทั้งไงตีดับบุญคายอุสเพียชนำปีปอนดับประบายจากคนเมียนในนิคมาริกามันมินิจับใต้ปนเน សូមអរគុណខ្ញុំប្រកាសរណាខ្ញុំបាទក្រជាសូមថ្វាយបង្គំប្រធានអនុធិរៈទាំងអស់ក្នុងសកលលោកនិងជម្រាបសួរបងប្អូនជនរួមជាតិជាទីគោរពជាទីរលឹកនិងជាទីមេត្រីរាប់អានថ្ងៃនេះខ្ញុំប្រកាសរណាខ្ញុំបាទសូមលើកយករឿងបុគ្គលសាធារណៈខ្មែរនិងនយោបាយរបស់ពួកគេមកធ្វើការអត្ថាធិប្បាយដើម្បីឲ្យសាធារណជនក្នុងស្រុក នឹងសាធារណជនដែលរស់នៅក្នុងប្រទេសប្រជាធិបតេយ្យសេរីពិចារណាមូលហេតុនានានៃការកកើតបដិវត្តន៍ការឈប់បានត្រូវលើកមកត្រដាងជូនស្ដាប់ក្នុងវិចារណកថាកាលពីថ្ងៃសៅរ៍អាទិត្យមុនហើយឯចរិតលក្ខណៈនិងទង្វើនយោបាយស្រដៀងគ្នារវាងបុគ្គលបាសាអាល់អាសាដនៃមេដឹកនាំប្រទេសសេរី ដល់ប្រកបទៅដោយភាពបែកបាក់ខ្លោចឆានិងមេដឹកនាំប្រទេសកម្ពុជាគឺជនប្រដាកាក្បត់ជាតិហ៊ុនសែនរណបបរទេសយួនឆ្លៀនពៀនឆ្លងកាត់ដំណាក់កាល
ថ្ងៃទី15មីនា1975ថ្ងៃទី17មេសាឆ្នាំ1977ថ្ងៃទី7មករា1969គឺឆ្លងកាត់ពេលដែលកម្ពុជាកើតសង្គ្រាមរហូតមកដល់ពេលដែលកម្ពុជាបានសន្តិភាព ប្រជាពលរដ្ឋសាទរយ៉ាងក្រៃលែងចំពោះសន្តិភាពហើយតែងត្រេកត្រអាលចំពោះសន្តិភាពនេះជានិច្ចដោយនឹកគិតថាជាសន្តិភាពដែលពួកគាត់ចង់បានប៉ុន្តែគាត់នឹកស្មានមិនដល់ថាសន្តិភាពនេះមិនមែនជាសន្តិភាពសម្រាប់ពួកគាត់ឡើយព្រោះពួកគាត់បាត់បង់សន្តិភាពផ្លូវកាយក៏ដូចផ្លូវចិត្តដោយបង្ខំកាយធ្វើចំណាក់ស្រុកទៅធ្វើជាកម្មក រស់នៅដោយត្រដរដោយវេទនាឯប្រទេសជាខាងចំណែកបនកាន់អំណាចគេត្រេកត្រអាលនឹងសន្តិភាពសម្រាប់ពួកគេក្នុងភាពសម្បូរបែបខ្ពង់ខ្ពស់រុងរឿងនិងក្នុងការបំផ្លាញធនធានធម្មជាតិរបស់ប្រជាជាតិនិងក្នុងការលួចប្លន់ដីគេរបស់ប្រជាពលរដ្ឋយកទៅធ្វើសម្បត្តិផ្ទាល់ឬយកទៅលក់ដូរឲ្យឈ្មួញទុច្ចរិត ដោយមិននិយាយពីអំពើពុករលួយជាប្រព័ន្ធដែលជាជំងឺមហារីករាតត្បាតសង្គមជាតិនោះផងព្រោះតែប្រជាពលរដ្ឋមានកង្វល់ចំពោះការវិវត្តនយោបាយនិងសេដ្ឋកិច្ចក្នុងសង្គមរបស់ខ្លួនប្រជាពលរដ្ឋគួរតែស្វែងយល់ផងដែរចំពោះកត្តាមួយទៀតដែលបានជំរុញប្រទេសជាតិរបស់ខ្លួនមកដល់ដំណាក់កាលនេះគឺចំពោះចរិតលក្ខណៈនិងតំណើរនយោបាយនៃបុគ្គលសាធារណៈរបស់ខ្លួន ជាងដឹងហើយថារហូតមកទល់ថ្ងៃនេះសោកនាដកម្មក្នុងរឿងសម្លាប់ខ្មែរអស់ជាង3លានអ្នកត្រូវធ្លាក់មកលើការទទួលខុសត្រូវទាំងស្រុងរបស់ពួកខ្មែរក្រហមដែលគេតែងហៅថារបបកម្ពុជាប្រជាធិបតេយ្យឬហៅថាជារបបប្រល័យពូជសាសន៍ដោយមិនដែលចាប់អារម្មណ៍ថាពាក្យថាប្រល័យពូជសាសន៍មានន័យថាជាតិសាសន៍មួយប្រល័យសម្លាប់ជាតិសាសន៍មួយទៀតដូចជាជាតិសាសន៍យួន មកសម្រាប់ប្រល័យជាតិសាសន៍ខ្មែរជាដើមព្រោះក្នុងរយៈពេលជាង3ឆ្នាំនៃការគ្រប់គ្រងរបស់ពួកខ្មែរក្រហមមនុស្សសាសដែលបានបាត់បង់ជីវិតច្រើនជាងគេគឺមនុស្សសាសខ្មែរចំណែកមនុស្សសាសយួនឬមនុស្សសាសចិនមានស្លាប់តិចតួចណាស់សោកនាដកម្មនេះធ្វើឲ្យយើងចោទសួរខ្លួនយើងអំពីបុគ្គលិកលក្ខណៈរបស់បុគ្គលសាធារណៈខ្មែរ ដូចជាស្ដេចនរោត្តមសីហនុប៉ុលពតខៀវសំផននួនជាអៀងសេរីឬហេងសំរិនជាស៊ីមហ៊ុនសែនលក្ខណៈតើបុគ្គលសាធារណៈខ្មែរជាបុគ្គលប្រភេទណាទៅគឺពិតជាមិនមែនជាបុគ្គលសាមញ្ញដែលរស់ក្នុងសង្គមដូចជាពូសុកពូសៅពូមុខពូម៉ៅដែលជាកសិករឬនាងមុំនាងធីនាងរីនាងរាអ្នកញាប់ជាកម្មការិនីកាត់ដេ ឬជានរីរងសេឬលោករដ្ឋីលោកវឌ្ឍនាលោកវាន់ថាលោកជាពាណិជ្ជករជាគ្រូពេទ្យឯកជនឬព្រះអង្គគង់ព្រះអង្គនុនជាប្រសង់ឬប្អូនមករាប្អូនរតនាជានិស្សិតឡានឹងឡាដែលម្នាក់ៗមានសិទ្ធិជាមនុស្សជាតិរស់តាមមជ្ឈដ្ឋាន តាមស្រទាប់សង្គមរៀងៗខ្លួនប្រកបមុខរបរចិញ្ចឹមជីវិតប្រចាំថ្ងៃហើយដែលមានករណីកិច្ចជាពលរដ្ឋល្អរបស់ប្រទេសជាតិក្នុងការប្រគល់សញ្ញាឆ្នោតទៅឲ្យគណៈបកនយោបាយណាដែលខ្លួនពេញចិត្តរាល់ៗណាត់ខុសពីពពួកបុគ្គលសាធារណៈដែលប្រគល់សញ្ញាឆ្នោតរបស់ខ្លួនឲ្យតែគណៈបករបស់ខ្លួនតែប៉ុណ្ណោះនោះ គុលសាធារណៈជាបុគ្គលដែលមហាជនមួយនគរប្រគល់សិទ្ធិឲ្យគ្រប់គ្រងឲ្យរៀបចំនិងដំណើរការកិច្ចការគ្រប់វិស័យជាប្រយោជន៍ដើម្បីសន្តិសុខសុវត្ថិភាពនិងភាពរីកចម្រើនដល់សាធារណជនរួមមាននាយរដ្ឋមន្ត្រីរដ្ឋមន្ត្រីទាំងឡាយអភិនាយរដ្ឋមន្ត្រីទាំងឡាយចៅហ្វាយក្រុងចៅហ្វាយខេត្តនានាចៅហ្វាយស្រុកមេឃុំមេភូមិមេទ័ពមេប៉ូលីសមេពេអឹម ព្រមទាំងបុគ្គលដែលមហាជនប្រគល់មហាកតញ្ញូកំពូលដូចជាព្រះមហាក្សត្រសោយរាជ្យជាដើមដែលក្នុងរបបប្រជានិយមគេហៅថាព្រះរាជាតែដែលក្នុងរបបសាធារណរដ្ឋគេហៅថាលោកប្រធានាធិបតីក្នុងរបបផ្ដាច់ការ
หรือระบบกุมนี้บกกลสาธารณะกัมพูลก็มีชุมชีประทีนเนตบดายหรือนิยุรัฐมนตรีได้ตามฝึกบกกลสาธารณะจีเนบัมราประโยชน์สาธารณะชนตามหมกเนียนั่งก็จีเนจูรวมบังการกระบวนจับสำหรับยกหมกออยประจีเชียดเพื่อการอนุวัตขนงสมมาเพียบพองได้ถ้าบกกลสาธารณะขมาแตงสลายแตงเรีย มีนบานบ่มปิ้งมกเนียระบอกลวนสำหรับตามนิยมในปิ้งเลขณะนิฮรุติตามการสังเกตจับตั้งพิสดารนรดอมเสียนุลังเตอร์บกกลสาธารณะขมายแต่จะยกนิยมในตุยปีนี้มกทัวก้าอนุวัตคือตุยปีนี้แต่งสรงคือมันเหมือนเจเนบัมราประโยชน์สาธารณะจนเตแต่ยกสาธารณะจนอ้อยบัมราประโยชน์ระบอกกดเถวิ่ง บุคคลได้อ่านกลายตัวเจ้าบุคคลสาธารณะคือจิตจุนตาเกิดก่อท่าเขียนเนี่ยนโยบายเมียนปุ่มเมกันนับปะประช่างเจดามทวิตบัตเตปุ่นนี่มันต้นเงินลัตพิบการกิจการโปรตีกใดก็กลุ่มนัดหนึ่งกู้การนโยบายระบบปุ่กเกจิจรันจำน้อยอาจเจียกตาจะเตียงจำนวนจัดปริจิบรอดขมายเอาตัวสกอลปุ่กเกหายจัดตกปุ่กเกท่าเจ้าบุคคลสาธารณะบานได้ ตามประวัติศาสตร์จับตั้งพิสมัยสลายนรดอมเสียโนโมบกกลสาธารณะขมายมันได้บานเตยปริจิปรัดบอชนาทตั้งตั้งตรมตรตามหลักขณะจับตามฉันแต่ฟึดระบบปุกกอดเต้ปีพรุปุกบกกลสาธารณะขมายรวมลบกกลกาปริจิเทปไตในเกตปรมเปลียงปรีไงจีมาไพใบตลาบุปผลปรำบุรอยเกิดสมุยโดยเรียบจำเพื่อการบอชนาทอ๋อเจ้านันนัดขนมการลุยบรรลอมสำหรับชนาท ตัวนึงชันแต่ปริจิบรอดโรโคดบุคคลสาธารณะขมายจีมนุษย์บุคคลนิยมครูซานิยมนั่งปะปุนิยมมันอนุญาตเอาเมียนการตีเตียนดอลจะรัดขลุนหรือนโยบายระบอกขลุนหรือการกรุบกรองระบอกขลุนเอาไล่มันตายปนอสอดเกตายแต่ถูกตกบุกมันเองดอลจุนนาดอลเฮียนเตเตียนดอลระเบียบกรุบกรองระบอกเกดอลจับจองบังเจ้า โดยเชียสนายนรดอมเสียนุบานทั่วกันลองมกบัญเจ้าหนึ่งจับดักกุกโดยจีนยุรัฐมนตรีหงส์สามสัปดาห์นี้สักกรรมเพียบจับจองบัญเนี่ยติเตียนคลุนแบบนี้ตัวใบยุคลุนเจียสนายได้ปริจีเรียขมาถวายบังคมกรุบโดยอธิเกตกระไดก็มนุษย์โลกได้กอร์สติสไรเพียบระบอกเกได้รวบขนมระบอกปริจีทวิตายสไร กิจจตุกทางที่อำเภอโคกคือยุงขนงทอกเตียบกัวอ้อยอับขมนี่ยุรัฐมนตรีคนแสนนองระยะเปลือกเด็กลวนกรุบกรงสรกอย่างไว้ยันลายเชียงซ้ำศพชะนำกันหลองหมกกอบบ้านประพฤติอำเภอยุงขนงไรใส่จับกี่อันดักกุกสำหรับปริจิปรอดเองโดยคืนนี้นังสักนรดอมเสหานุได้ยังเคยท่าบกกลสาธารณะใหม่ มันทลายทโนซอกเทวอวัยวะดำใบแต่บังหานจ้องบังหานถ้าคลุ้นเชี่ยบรักลังตามสมารดเจียเนี่ยเลือกตำการพอประโยชน์ส่วนตัวเจียทมหรือประโยชน์ประจิตเจียขมายกาปีริจวงหนึ่งวงปัวอภิชนโดยสนายนรดอมเสียนุหรือกาปีกรุษาเองปะปัวเองดำใบเรียซาอำนาจตัวใบที่อำนาจนุ ที่อำนาจรณอบก่อนเจ้าบอร์เตทเวนโยบายตามเจ้าสนาวิสัยระบอบบอร์เตได้เจียจะไหวนี้โดยเจ้าบุคคลคนแสนจะดำกระดอยบุคคลสาธารณะขมายจัดตกการตีเตียนท่าที่อำเภอประชังดังการกรุบกรองระบอบขลุ่นคือประชังดังขลุ่นคือเจียสัตว์ระบอบขลุ่นโดยฉะนั้นเฮ้ยเจ้าก็เคยคนแสนโยธาเนี่ยต่อสู้มาเตะ รวมจังเนี่ยทวีทีมันวิจิมีนจมพวกการกรุบกรองระบอกล้วนเจเนี่ยประชังนังรัฐอำนาจล้วนคือประชังนังล้วนคือเจียสัตว์ระบอกล้วนเฮ้ยลูกล้วนมาเคยถ่าประชีพรัฐมันเป็นจัดนังปะปุกล้วนได้น้องเนื้อตะกรมตรอปะประชังก็ตั้งจัดตกประชีพรัฐเจียสัตว์ระบอกล้วน ตรังอำเภอมันก็ใบจังหลายได้ครูนปะปุกครูนบานประพฤติมกเลือกประชีพรัฐโดยที่อำเภออโยธยาขนงสังกุมอำเภอพรอนยกได้ทลียกได้ปีประชีพรัฐอำเภอสำรับปรุงกิลในเลือดเปลี่ยนกับปิดละนั่งละแต่ตอนนี้ให้ได้บรรดาเอาไปประชีพรัฐก็นองคณีตะความตรอปะเซิงหนุกเลือกเป็นนิสติตเอาแต่เมียนเจ้าละนานาหรืออังการนาได้มัน
อ้อยปนตุดอตุ่มเบอร์บอกล้วนครูนตั้งลีปัวเก๋ท่าเฉียปัวนอมบาเบาทุบปะในวัดปัวกาลบจารณานุหรือองการนุตรจาวท่าเฉียปะในวัดปัวหายก็ตั้งเจนบังจีอ้อยไม่ยาทองเจนบังกราบเคลียมโดยสร้างแต่กอดบานบอร์เตยุนบันตบกอดอ้อยกันนำนายตั้งปิดง่ายพรำปีมากราไม่ปวนพรำบัวเลยชัดสะพรำบัวมอกกอดตุ่มน้องจึงกระถากอดเมียนฤทธิ์กรุบแบบอย่างจังเถื่อไว้บานสร้างแต่อำเภอจัดตืบกอดอนุวัตกุมนัดนี่ระหดระหดดอกคลายกลุ่นเตยจิตชุนปนัยกาจังจับนนาดักกุกหรือสำหรับนนาเจ้าก็เมียนนนาหรือองกาณาอาจกอดแข่งกอดบานเลยปลุกกดอ่างหรือกองทัพนึ่งปุ๋ยได้จะอาย่องระบกกดตัวใบจะองกาสหประชาชาติหรือมหาอำนาจใดก็มันเห็นเพื่อไว้กดได้กดตรดังถาประชาประคมาจีบปลรัสลดตรองตรองหายอำนาจจิตขันไตอนุกรูอ้อยบกกลสาธารณเจียดาราบตุกอ้อยจำสรกอ้อยปุกกดรู้บ้านใส่กระไรศพเมียนศพเพียบละอមានសវត្ថិភាពក្នុងសន្តិភាពមួយយ៉ាងពិតប្រាកដដឹងអីសេចក្តីសង្ឃឹមបែបនេះត្រូវរលត់រលាយដោយស្នាដៃបំផ្លិចបំផ្លាញទ្រព្យសម្បត្តិជាតិខ្ទេចខ្ទីអស្ថិរភាពនយោបាយជាអចិន្ត្រៃយ៍បង្កហានិភ័យក្នុងការបាត់បង់ទឹកដីទៅលើចោលយួនឈ្លានពានបញ្ចូលផលិតផលចិនយួនមកពន្លិចផលិតផលកសិកម្មកង្វះខាតការងារធ្វើបណ្ដាលឲ្យចំណាក់ស្រុកដើម្បីរស់ប៉ុន្តែអ្វីដែលបុគ្គលសាធារណៈខ្មែរផ្កើនហើយផ្កើនទៀតគឺទង្វើរំលោភសិទ្ធិសេរីភាពរបស់គាត់រំលោភយកដីធ្លីគាត់ដោយពុំមានការទូទាត់ជាសំណងសមស្របដោយបិទភ្នែកបិទត្រចៀកចំពោះពាក្យស្រែកយំអង្វរករបស់គាត់សូមរកអន្តរាគមន៍ដោះស្រាយធ្វើឲ្យគាត់ដកទំនុកចិត្តអស់រលីងនិងទាមទាររកការដោះដូរបុគ្គលសាធារណៈនេះចេញករណីនៃការផ្លាស់ប្ដូរឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរនេះបណ្ដាលឲ្យបុគ្គលសាធារណៈខ្មែរដូចជាហ៊ុនសែនរឹតតែសាហាវគុំគួនលើប្រជាពលរដ្ឋកាន់តែខ្លាំងឡើងឲ្យចំណាយពេលរកមធ្យោបាយគ្រប់យ៉ាងមានការបញ្ជាទិញរទេះតង់និងគ្រឿងអាវុធបន្ថែមមិនមែនសម្រាប់ការពារជាតិប្រឆាំងនឹងសត្រូវទេតែដើម្បីបង្ក្រាបប្រជាពលរដ្ឋខ្មែរទៅវិញបុគ្គលសាធារណៈខ្មែរប្រើតែភាសាបោកប្រាស់បំភ្លៃការពិតបង្កើតព្រឹត្តិការណ៍ជាចំនួនរវាងខ្មែរនិងខ្មែរព្រមទាំងអូនក្បាលដល់ដីចំពោះបរទេសដែលផ្ដល់ជំនួយឲ្យខ្លួនដូចជាចិនជាដើមមិនបន្ធូរដៃចំពោះគូប្រជែងនយោបាយគឺកាច់បំបាក់ត្រង់ត្រង់ព្រោះខ្លាចគេយកគ្រឹះស្ដីទឹកឡើងត្រីស៊ីស្រមោចទឹកហើយស្រមោចជីត្រីមកអនុវត្តមកលើខ្លួនលើសពីនេះទៅទៀតបុគ្គលសាធារណៈខ្មែរដូចជាហ៊ុនសែននេះចេះប្រើតែពាក្យអសុរោះមិនពិរោះពិសារតែបែបជាជន់ពាលគំរាមប្រជាពលរដ្ឋអំពីការកាត់សង្គ្រាមជាញឹកញយនៅពេលណាដែលខ្លួនចាញ់ឆ្នោតហើយក៏មិនដឹងឬមិនទទួលស្គាល់កំហុសខ្លួនក្នុងការដឹកនាំទេតែអួតអាងអំពីសមិទ្ធផលអវិជ្ជមានរបស់ខ្លួនសម្រាប់ប្រជាជាតិហើយដឹងច្បាស់ណាស់ថាគ្មានអ្វីក្រៅពីការរើបំរាស់ប្រជាជាតិទេដែលធ្វើឲ្យរបបខ្លួនរង្គោះរង្គើបានប៉ុន្តែនៅតែមានអ្នកក្រែងក្នុងអំណាចខំអំណាចឲ្យស្វិតមិនអនុញ្ញាតឲ្យបកដតីមកជំនួសបកខ្លួនឡើយទោះបីជាដឹងថាខ្លួនបាត់បង់ប្រជាប្រិយភាពសឹងតែនៅសល់តែសូន្យក៏ដោយដោយរំលាយគណៈបកប្រឆាំងសង្គ្រោះជាតិចោលមិនឲ្យមានលទ្ធភាពចូលប្រកួតយកសัญลักษณ์ឆ្នោតបានពិតណាស់ថាប្រជាពលរដ្ឋចង់បានសេចក្តីសុខហើយសូមឲ្យតែបុគ្គលសាធារណៈផ្ដល់នូវសេចក្តីសុខនេះប៉ុន្តែក្រៅពីក្ររហេមរហាមជីវភាពលំបាកថោកយ៉ាក្នុងការប្រឹងរស់ក្នុងសង្គមបុគ្គលសាធារណៈខ្មែរដូចជាហ៊ុនសែនផ្ដល់នូវការធ្វើចំណាក់ស្រុកបែកពីគ្រួសារជាទីស្រឡាញ់ដើម្បីរស់ទៅវិញចុះសិទ្ធិសុខសบายអីក៏មានសម្រាប់តែពួកបុគ្គលសាធារណៈខ្មែរគ្រួសារខ្លួននិងបពុខ្លួនសមភាពក្នុងសង្គមនៅឯណាទៅជាការពិតណាស់ថាក្នុងសង្គមនីមួយនេះមួយត្រូវមានអ្នកមាននិងអ្នកក្រហើយក្នុងសង្គមខ្មែរប្រជាពលរដ្ឋសូមតែរស់តាមសម្មាអាជីវៈនិងលទ្ធភាពប៉ុន្តែសូមមិនបានសោះ
ีปุ๊บกุลสาธารณะขมายด้วยฉะนั้นจุ่มรถระบบปุกกอดคือในสังคมเลือกาพลักโดดอยคล้วนกอดตัวประชิบรถมันตรกากาพลักโดซาสาบอกปรากฏอ่อยกอดสมงอมสิ่งสำซ้ำศกเกณฑ์การิจมรานดอลจีวะเพียบกอดตอลแต่สอกแต่รถในจอกซาวิจิลมดับโดยฉะนั้นเป็นนี่ประชิบรถส้มอ่อยบกกลสาธารณะดับอ่อยบ้านให้ยุลอ่อยจุบักอัมพิตมรการะบกอดกลุ่มเจ้ากอดทาเมียนเจตนาบาบาวเวปะเดวัดโดยสาเมียนเกย์พลมตรจีอ่อยซอกกอดมันเหมือนจิตสัตว์เดริชันมันเจ๊กึดมันเจ๊กปิจารณาหรือคอฟเตอร์นุตีให้กลุ่มยกเปี่ยสัญญาเคี้ยวมกสันดอมกอดยกเปี่ยวิบัตินโยบายหรือกลุ่มเรียมบังกราบรถเจ้าละนารมดอสรกได้เมียนโกดาวทวีกาพระโดแตงพนัดกำนัดแตงนโยบายแตงระเบียบกรุบกรองสรกแตงฉบับตุ่มหลอบแตงกาอานวัตฉบับแตงกากรุบฉบับแตงยุทธวิธีทวีตมเนตตมนองจิมวยโปรตีนนี้จิตหรือฉงายสรบตามกาลเทศะตามปัจจุบันเพียบในพฤติกาอันตรายเกียดดำใบจีประโยชน์สำหรับปล่อยจีเกียดขมายบาบกุลสาธารณะขมายเพื่อการบอชนาทสำหรับไต่บัญชาติกฎและกฎโดยสัตว์มงเงยเอาโจทย์เหลืองกฎก็เมียนสถิติเชี่ยมนุษย์เชี่ยรบกฎปราสถินี้กฎก็เมียนสถิติเชี่ยมนุษย์เชี่ยรบกฎปราสถินี้มันเทือตามหอยน้อมขณีได้แก่เทือแปะฮิกาจังนกโกดำใบบางหางอย่างปีชันแต่ปุ๊ดนึ่งมุขมุดรบกฎเวงได้โดมันโดบังปอนโดบอชนาทขนมเป็ดปัจจุบันกราบการเทียบสำกัดปีสำนักเจ้าเชียนปีนกู้เจียดยังสลับเงือบบาบ่าวในเจ้าเชียนปีนกู้เจียดยังรอขนมบาทอูจอลในปฏิวัติกาชุกส้มจุ่มเรียบสัวบองโพนจนรวมเชียดได้สับวัตชุปะเสวัตกาชุกแต่งขนมสรกแต่งกล้วยสรกจิกาตามดานปฏิกาเชียดในอันตรายเชียดได้แต่งสถานการณ์ในโยบายในกัมพูชีที่มวยในอันตรายเชียดกล้วยปีโลกตรัมบ้านประกาศเชียดยอบถักกิจพร้อมเพียงปรมาณูได้มาหาอำนาจบ้านเธอจะมวยอีร้องคือจะกิดปรมเปลี่ยนดอมาหากรธนะอิสราเอลก็บังหันพอต่างทาอิรังบานพุทธเมาหาอำนาจดำใบสำรัดบานกิดปรมเปลี่ยนปรมาณูนี่ดาวอิรังบานบำบัดบำบังและสถานเพียบปัดเชียสักดานุปลในเทียบปรมาณูในอิรังแต่อิรังประกาศทาบ่าวในทางไงดับปีอุสเพียปีปอนดับประบายสหรัฐอเมริกดอกลวนเจงปีกัดปรมเปลียงประมาณนี้อิรังก้นนังดอกลวนเจงปีกัดปรมเปลียงนี้ได้หายนังบรรยลพร้อมโจเจคเนียลางวิ้งดำใบบันไทยมาไว้เอาไว้เติมเลือกกัดปรมเปลียงกาปีชนามปีปอนดับประมาณนู่นเลยบรรทออปีเทิดตัวสนักในประเทศออสเตรเลียประเทศในแถบไต้บารังลูกมากรงบานตัดดอตัดไดนูวัลกาเลโดนีได้น้องประมวยคลายเตี้ยหนึ่งเรียบจอมทเวอประเชี่ยมเตะบอชนาวเรือยกไอเกเรียจะเพียบจังปีประเทศบารังหรือก่อทัดในเชี่ยมวยประเทศบารังสภาอาเมนีผมบันบอชนาทเรืออเมดักนอมปะประชังอาอินทเวเจียในยุรัฐมันไตรเตลูกปัสสินยองคลายท้าคือจักรเมืองชันเตะในปลรถอาเมเนียงหายปลอกกาอาอินประเจียเจตเวแปะฮิกาซีวิลมันกรบรถอำนาจลาเดโซเบอิซองสซีวิลเมียนกาบัดพลาวเนียนี้ตืออากาศยนทานตัวการสถานีรถเลื้องโจตัวรถเทนีอาร์เมนีเยเรวันปุ่นคื
ครบตื้อตีไตรบานกัดประดัดมุ่ยไงกลอยเมาลูกปลาสินยองประกาศออยประเชียร์ปวดรถบัญชบสกรรมมาเพียบมันสลับบังกรบรถอำนาจนี่ไตรโปลทากากรมเตาปีประเชียร์เจียดอักเมนนี้ปนแน่เวียครบกรอนสำหรับลูกล้างเทวเจียนในยุรัฐมันไตรในอักเมนนี้หายแต่ประเชียร์เจียดขมายเมียนสมัติเพียบลัดตะเพียบ เพื่อสกรรมมาเพียบมันกูรบรถอำนาจอาควะฮอนเซนบานจกใจริเต้พรัวแต่งอันระเจียดแต่งแนนโยบายสนาหาเจียดคือเกิดทัดในเชื่อมวยประเจียดเจ็ดขมายคณะกรรมการเอรบหนึ่งสเพียเอรบบานชัวประชุมคเนียบัตเทียกาปิดงานมาพิปรามเมษาปีปอนดับประบายให้สำหรับทานหนึ่งบรรจุดำนางเตอองเกต เปียไว้ไว้ดากาศเมียนในพนมเปิงมนังสำหรับจัดลบหรือมันลบประปอนอนุกรุปน EBA หรือกัมพูชาในประเทศเอสปานเจลนาเอตาได้รับตัวสบัดมาหาเตรียมเตียยกไอเกเรียดลำบอนมาสก์ปีประเทศเอสปานบานประกาศบัตเจลนานี่ เชื่อสถาปน์แต่ลูกในยุโรปมันตรีประเทศเอสปานบ้านประกาศท้าเจรนาเอตานังปุ่มรุ่ยปิดตัวนักการตามฉบับเจ็ดทอร์เมนูลอยเลือกสหรัฐอเมริกาลงบันดังซอมรังซีสลากาครองซานฟรานซิสโกบ้านสมรจตามระยะสมใดชาวกรอมซาลิกิมทานังบัญชีเอาเฟซบุ๊กดอลตันนันในคลาคลาออยซอมรังซีดัมใบกวด อาการเปียกล้วนปีกาเจ้าประกันระบบฮอนเซนถากวัดบานบอร์เรฮาเกฮอนเซนในสหรัฐอเมริกาลูกตรัมบานสำเร็จเลือกการอนุวัตปนได้ไทยเลือกเอรบเลือกการนาดาเลือกมาซิกประโฮดดอทไงมวยมิถุนาปีปอนดับลำใบจำนายซาเทอร์นารัตโดมินิก แต่เมียนประเทศจนเชียงดับเลียนเนี้ยกลายเป็นเมียนตมเนี้ยตมนองเจมวยชั้นไต้หวันเชียงจัดสับประเภทนามกบานสำหรับจัดเฟอร์ตมเนี้ยตมนองตู้เจมวยประเทศชั้นไดโกวิ่งในครองโลกในเมียนประเทศจัดมาไพ่เตี้ยได้ได้กับปงบันโตตมเนี้ยตมนองตู้เจมวยชั้นไต้หวัน สมบัญชาชั้นใดกูไปกังแตงบังฮันโกลนโยบายระบบเกทาในไต้หวันคือจะอาณาเขตระบบประเทศจันปมแมนเจียประเทศไอเกเรตีนักอันเดียขนมรสปุ๊ดดอประเทศชอบชูทูลีไดดอกคลังคลามวยเลียจะมวยเพลียงพ้องบานสำหรับมนุษย์กายสับปรมเปิลเนี่ยนั่งเคยมีระบบเชียงเมรอยเนี่ยในสกมาย นโยบายชนะเนี่ยเราบอกอาควาออนไซน์บานบังการประติการลอบลอบพลายพลายจะทำไมเตี้ยโดยเชียร์บานดอนเลยเนี่ยบนชายอ้อยในกลางคมคือดำใบอ้อยเนี่ยบนชายเทวเชียร์ปลอดเทียนคณะปะรูปอารมณ์เชียร์ใช้โจรวมบอชนาวกำโดและใบนโยบายเป็นพลายระบบอาควาออนไซน์มันได้ก็อาควาออนไซน์เวียมันเลือกแรงโตเอาในใส่ เทปวันนี้พ้องนโยบายชนะระบบอาควะแบบนี้คือนำใบปุงเรืองอำนาจเวียอำนาจกลัวซาเวียอำนาจปะปัวเวียอำนาจจะวายเวียบรรโตเตี้ยนำใบประชังและโยบายชนะระบบอาควะออนไซน์ซ้อมรังเสียมเปลี่ยนเลี้ยเอาเนี่ยความเตรอใช้ขัดตะบันรวบมื่นเมียนในท่าที่มวยบ่าวแต่บอชนาว คือนอมคณิตกรมเต้าปะประเจียจนฮอนเซนขบจิตบ้ามันเต้าบัชนาวคือเกิดความเต้าปะส่งครัวเจ้าขนมจัดกลุ่มนัดระบกเกปัดวัดกาชุกบ้านอมเปียวเนียเฉยยู่มหายท่าประเจียจิตมันเต้าลองคณิตเวเจียหมอมเม็ดโจเพลิงโจรวมกาบบัชนาวแบบนี้เต้บ้ามันเต้าบัชนาวคือดำใบบรรจบระบบราชกา ขบจิตในอ่างคละฮอนเซนตัวเจียเมียนหรือเมียนวัดเจียเมียนปะส่งกลัวจิตก็ได้แต่ในทางไงทีปีอุสเพียนี่ในสหรัฐอเมริกสมาชิกปะส่งกลัวเจ้าบานรวมประชุมคณะดำใบสำรัจท้าตาเกนังเทวเปะฮิการิยังนารวมมาดอทางไงนี่เกปุ่มตอนบานสำรัจเอาไว้ต่างอ้อ ให้เกรงจำเมื่อการวิวัฒนาการนโยบายในกัมพูชาตามปัจเนี่ยได้อนุวัต
สกรรมประเพียบเนี่ยนี้ดำไปรวมดอกการประเจี๊ยคือประเจี๊ยเจ็ดขมายเสรีเพียบเมียนดำไหลได้ประเจี๊ยเจ็ดขมายเทรย์แต่ซกเจ็ดบองทลายดำไปเตรียมเตี้ยอ้อยตัวตัวบานเสรีเพียบนี่หมกวิ่งเสรีเพียบนั่งปุ่มทะเลปีเลือเมฆดอยสัวสัวหมกน้องคนดับไหลในประเจี๊ยเจ็ดขมายบานไหลโดยเฉพาะประเจี๊ยเจ็ดขมายเทรย์แต่เงือบอันวัด สถิสไรเพียบเราบอกล้วนน้อมเคลียกลมเตยบัชนาวทั้งไงมาภัยประบวนกาคณะปีปอนรับประบายคือลำใบเตรียมเตี้ยเอาเมตพุ่มกัมปเชียแต่ตัวบานไอเกรดดังปรณะเพียบตัดได้ดังเตรียมเตี้ยเอาไอประเจี๊ยเจ็ดขมายเมียนสถิสไรเพียบอาจอนุวัตรลัทธิประเจี๊ยตะปไตยพรัว เอาไว้ขนมเราบอบอาควะฮอนซันปัจจุบันกำปองคลายเจียเราบอบโตรปองอาควะแตงสถาบันสไลด์ แตงสถาบันสภีเจ้าแตงสถาบันรัฐบาลบาลทุ่มกลุ่นโต๊ะแตงสถาบันตุลาการอายองแตงกองกำลังโต๊ะมัจจุบายบำบัดสถาบันตรอปองแตงนี้คือประเจี๊ยดขมายเตยแต่เงือบเตรียมเตียดำใบพระพโดรบบอบตัวตามหังษาหรืออหังษาก็ได้เพราะคือเจียสัตย์มนุษย์เจียดได้ประเจี๊ยดขมาย เฟรย์แต่เงือบเตรียมเตี๋ยดำใบตัดตัวยกยึดติดท่อสลบตามชันแต่ในประเทศเจ็ดขมายปัจจุบันเอาไว้คือจะยุ่นนาคาในระบบประกาศอาควาออนไซน์คือการบอชนาวตามสมบอกครั้งหรือการบอชนาวคลายคล้ายโดยเปลี่ยนลูกเสรีโรนัลสมิธประธานในองค์การสหประเทศเจ็ดประจำประเทศกัมพูชาอิเล็กชันนอตเจนโนอิน เพราะระบบเรียนในยมก่อเชื่อสมบอกสำหรับกาเปียระบบอาควะฮอนซันบัตเจ็ดปลายกาสเพียเจ้าเพราะคือเชื่อสเพียเมียนชมัวแต่สมบอกกล่าวรัฐบาลปกรรวยขบาลทมกลุ่นโต้คือเชื่อสถาบันตามสมบอกกล่าวเพราะเอาไว้คือทันเลือสกได้สมรัฐตามบอบโบมวัดอาควะฮอนซันรีไอซอนตะเพียบและอาควะ บังหันประประเจี๊ยดขมายนังอ่อนประเจี๊ยดก่อเชี่ยสมบอกกล่าวได้สเทระเพียบได้เวียนในเย้คือสเทระเพียบโดยอัมเปิลอัมเปย์โดยเฉพาะอภิวัตประเทศกัมพูชาคือเจ้าอภิวัตสมบอกกล่าวดำใบบอมมาราในต้นปะปัวกรมโครซานังจะวายระบบอาควาฮอนเซนพรัวอาควาฮอนเซนเวียอาจบัญชีเจ้ากรมเอาจับจองหรือหล่อแรง ปีปอนตะเนกเกียโดยการในยักษ์บนชายละมันได้ก่อเวียมันเมียนสกไดคลาหานดอเลงเนสไรเตปันนีพ้องคือรอนอำนาจได้คบคัดสมกรลล้มสำหรับเมสหชิปเมองกาปะเรทานเมปะประชังเนริกุนเนกาไซต์พรัวปรปวนตุลาการหรือรัฐกาอาควะ ตมบานเซิร์ฟองเกตตามวิทยาการไอเกรดนามวยดำใบพระเราคิดตะกอปัดบานเตอาไว้เจมูลละให้ในระบบรายการในกัมพูชาคือวัตเมียนอาควาออนไซน์เอาไว้เจโกลดาวในระบบเสรีคือสัตย์สไรเพียบในประเทศเจ็ดขมาย เอาไว้เจโกลดาวในกัจจปรมเพียงปารีมาเพลย์ใบตลาเมย์ปวนพรำบุญรายการสมวย คือเกิดดำไรเอาไอเพียกที่แต่งบุ้นนอมคเนเฟอร์ไอปานสำรัดตีมวยดำใบนอมเมาชูนกัมปเชียนในไอกระเรียดนังโปรในนาเพียบตึกใดตีปีนอมเมาในสถิตสไลเพียบชูนประเจี๊ยดขมายเอาไว้เจียกัตตาไอรมเลียรมเลื่องหรอบบอบอาควะบานคือประเจี๊ยดขมายนังออนตระเจี๊ยดขนงกรอบคัน ในสกรรมมาเพียบเจียปะในวัดกาชุกเอาไว้จะโกลดาวในวัดตะเมียนระบบรายการในอาควาออนไซน์ในกัมพูชาที่มวยคือกระดับกัมพูชาดำใบบอมราจะวายยวนจันที่ปีดำใบบอมพลายจรอบสมบัติเชียดครบแบบยางดำใบปัวเวียคลายเชียเนี่ยเมียนมหาศาลที่ใบตามกาบอมแปะปุงเริงระบบประดิษฐ์กาเลือกรุบสถาบันคือดำใบ อาควาออนเซนเวอร์ไอกรุ๊ปกรองกัมพูชาอ้อยบานยูเชียงเก้และครองปิภพโลกดามกำนัดในระบบประกาศอาควาออนเซนที่มวยคือเมกปีอาควาออนเซนเวอร์เมียนเทียดเจียกรมนิคมายกรอห้อมปอลปอตที่ปีคือเมกปีมหัจจตายุนนำไปเคลียนเปลี่ยนเทวอนาในกรมเลยกัมพูชาเทวดำรับตามรูซีได้ยกประเทศจัดมาภัยเทวเชีย
រណបឬដោយមហិច្ឆតាយូហ្គោស្លាវីដែលយកប្រទេសជិតដប់ធ្វើជារណបឬក៏មហិច្ឆតាចិនដែលយកប្រទេសទីបេធ្វើជាដែនដីរបស់ខ្លួនដូច្នេះការដោះដាលធំធាត់នៃរបបអាខ្វាក់ហ៊ុនសែនគឺកើតមកតាមការកេងយក ประโยชน์ขนงกาบอมพลันทนเทียนกัมปเชียโดยจะทนเทียนทอมปเชียเชียไปเชยเจรายละตามกาบองกราประชิดชิดได้เห็นเงือประชังเวียตามกาประพฤติอำเภอปกรลุยกรุบกระซ่วงพรัวรัฐบาลขบาลทมกรุนโตขมิ้นประสัตเพียบแต่คือดำใบใจเลียบสการะในขนงปะประชิดชน ระบอบเวียนั่งตามการกระดับกระดับตุลาการดำใบอาจจอดประกันจับเนี่ยประชังหรือประเจี๊ยดโสดรังดักกบตามการกระดับกระดับกองตัวดำใบบ่มเพยมันเอาเมียนจลนาสนาหาเจี๊ยดเงือประดับเจี๊ยดเอาไว้เจ็บพัลอากระในระบอบอาขะฮอนเซนคือเจี๊ยบบ่มปะให้ บ่มพ่ออ่อนเมียนปะได้วัดบังโฮเชียมเชียบผมรวยรุ่นน้องอ่อนเมียนกาซองซักพรุ่งตีนาเมียนกาเก็บสังกัดตีนุ่นหนังเมียนการือบ่มระอาจอ่อยอ่อนตระเจี๊ยดโดยเจียนานิคมยุนฮานอยโจลหมกตรวจตราการปะเชียอาจอ่อยจักรพรรดิเศรษฐกิจชั้นชลิดหมกโรคซีอายุติดท้อเก่งจำนั้นบังคับประยุทธ์ในประเทศเจ็ดขมายนั่งบ่มพลานทนเทียนประเทศการปะเชีย ปริอาจุนรุ่งครัวคือประเจี๊ยดขมายมาดองเตี้ยได้ทรวบ้านสกอลมหาตกเวตเนียเจริญเลิกมักหายคือในการประเชียนหนึ่งเมียนกาสำรับขมายเจริญยะทาหัดมาดองเตี้ยเจริญตีใบอาควะเวียปลายจัตตาซะบรรลัยปีวัตเมียนสังเกตแบบนี้ตามกากลุ่มเรียมทวีสังเกตบาเวจันชนาวดลามใบบำเพ็ญบำเพ็ญประเจี๊ยดขมายเอาคลาดรุ่นมันเฮียนเงือบ เตรียมเตี๋ยสไลเพียบเชื่อมนุษยเชื่อเต้เอาไว้เชื่อมูลฐานคือขนมระบอบเสรีที่มวยคือสถิตสไลเพียบเชื่อมนุษยเชื่อที่ปีชาวเลกาอภิวัตสันตะกิจสไลตีพซาที่ใบชาวเลตุ่มเนตต่ำดองอันตรเจียตตามการกรบฉบับอันตรเจียตกรุบกรองโดยสถาบันอันตรเจียตเนียนเนียโดยเจียองกาสหประเจียตเมืองประเทศสไลเนียเนีย คือนำใบกาเปียโปรเตสเจอมิตรตุพุ่มพ้องกาเปียไอเกรดโปรณะพิษตะใดในกัมพูชีพ้องได้เจอกรอบคันจำบัดสำรับสถิสไรเพียบนั่งลัทธิประเจตปไตยได้กัดปลอมเปลียงปารีมาภัยใบตุลาหมวยปลอมปรำบุรกายสมุยดำเรือเอาไอกัมพูชีลบเจ้าสันทิสัญญาอายุติดท้อทเวเพียกีอาสมเพียบ การปิดชั้นมวยปลอมประมวลโดยจัดแต่ประมวลมวยปลอมประมวลโดยปัจจุบันมวยมวยปลอมประมวลโดยปัจจุบันมวยมวยปลอมประมวลโดยปัจจุบันประมวลแต่รัฐบาลอาควาฮอนเซนมันบานลบสันทิสัญญาแต่งนิเตะเว็บบายจะทวีสันทิสัญญาบำเพ็ญบรรทายปีปอนพรำให้บังคับออสไลท์ใส่ฮามันนี้ประทับตราบำรายยุนอนานิคมหนึ่งบำรายระบอบประชาระบอบเวียโดยปลอมเมียนสไลติงมงทาบามันประทับตราหรือสันทิสัญญาปีปอนพรำนิเตะอาควาเวียนังรมเดียระบอบริเจนยมติปีนี้ดักจมนัวโดยระบอบซาเทระนรัตวิ่งตัวกลุ่มและบรร
และการบัดเจ็บทางการปรับเปลี่ยนปารีมาไปใบตัวลาไม่ป้อนประมวลรายการสมุยได้เตรียมแต่คลายเจียมูลฐานฉบับสำหรับดอกสายปัญหาขมายจับปิดทั้งไงมาไปใบตัวลาไม่ป้อนประมวลรายการสมุยเมามูลฐานนี้บางคลายเจียมูลฐานเครื่องในปฏิบัติการชุกหมกดอลเป็นปัจจุบันตายกรมอาควะเวียนรวมคะแนนเทวเพลือบัดเจ็บเบาประขมายให้ใบเจ็บประกาศได้การบัดเจ็บ ทางการปรับเปลี่ยนปารีมาไปใบตัวลาไม่ป้อนประมวลรายการสมุยนี้บานสลับบัดเต่าหายหายปวดเวียรับสายเนี่ย
น้องคณิตเวบอลรมลักทั้งไงกันเชียยวนปรำปรำแมกราเมื่อปอมปรำบัวจัดจะปรำบุญวิ่งหายน้องคณิตบอมพลิกมือเงยมือเท้าทั้งไงมาพลิกใบตัวลาเมื่อปอมปรำบุญเลยกลายสมมุ่ยได้อันตรายเจ็บแต่งมูลเจ็บใส่องกาสหประชาชาติบานน้องคณิตตะตันปลอกกลเอากรรมประชาชนประชาชาติขมายดำใบคลายเชียปลอดเตะไอกระเรียให้ประเจี๊ยดขมายคลายเชียประเจี๊ยดเมียนสถิสไรเพียบสะนวัดดับทิศประเจี๊ยดแต่ปตายบ้านดูชนะไอกระเรียหนึ่งโปรณะเพียบกรรมประเจี๊ยดคือจะโกนลายตีมวยระบอบประเจี๊ยดขมายแต่ขวะเวียขบัดกรรมประเจี๊ยดเวมันบานลบเจ้าสันทิสัญญาเทวเพียขี้อายุติทอชนำมวยปลอมประบุนโดยจัดสับประบุนมวยปลอมประบุนโดยแปดสับมวยมวยปลอมประบุนโดยแปดสับปีมวยปลอมประบุนโดยแปดสับใบมวยปลอมประบุนโดยแปดสับประเทศเวียบายเจี๊ยเพลิดเพลินสันทิสัญญาบำเพ็ญบรรทานปีปอนปรำดอสุปรลเพียบเอาสันทิสัญญาจ่าขังเรือนี่จะวิ่งโดยชนะขวะเวียมันซ้อมต่อตัวบานกตะยัวเชียเวียระโบระเมียนเงียเจียสมดัดแปะพกายเมียปรามดูไลเวียคือจะจนปัจจัยกบฏเชิดเดชานหมกเลือประเชิดเชิดขมายคือเวียได้เรียงมันเอาตุลากาโกนกัดขมายกระหอมเราเคยกาปัดเลือกรมขมายกระหอมปลปดหนังกรมขมายกระหอมนิยมยุนบางเมียนกาปัดหนังเมียนยุติท้อนุกอกเมียนกาเล็กแรงโตปีสมาดายในประเจี๊ยดขมายได้หายกอกเมียนกาสับสาเชียดบานได้นี่หายได้คลายเชื้อโปรพบสำหรับขมายเจียดยะทาหายมาดองติดในกัมพูชาคนลาติปิกคือระบบเสรีลัทธิประเจี๊ยดตะปไต้สำหรับประเจี๊ยดขมายแต่อาขวะฮอนแซนเชียกรรมมาพิบาขมายกระหอบปริบสายใบเชียบังกราบประเจี๊ยดขมายได้จังตะตัวบานโกลายแต่งนิสตะวิ่งดอกเปลได้ประเจี๊ยดจิตขมายเฮียนเฟื่อสกรรมมาพิบซีวิลมันกูรบฉบับรอดอำนาจโดยในประเทศอาร์เมเนียละเดซูเบอิซองส์ซีวิลเจเนอเรลิเซประเจี๊ยดจิตอาร์เมเนียคือนอมคเนียครบตุ้ยตีบัดเพลย์ครบเจาะละห้อมันเอาทเวดำนาหมกรถเทนีเยริวันทเวดำนาเตออากาศยินทานทเวดำนาเตอสถานีรถเพลินพรัวรถสเพียอักเมนีมาลองให้มาลองเตี้ยสำรัดมันบอชนาวตามฉันแต่ในประเชียจิตอักเมนีเต้แต่ขนงระยะเปรตายหมดทั้งไงโลกนิโกลพาสินยองเมดักนอมปะประชังก็ประกาศสมอยบัญชบลาเดโซเบอิซองซีวิลเจเนอเรลิเซนิสันให้ประกาศท่าการความเตาในประเชียจิตอักเมนีกรุกรอนให้ดำใบโลกอาคลายเชียบในยุครัฐมนตรีบาลปฏิบัติการชุบเชื่อท่าประชิดเจ็ดขมายขนงสักกรรมมาเพียบสหกาเจมวยอันตรายเจ็ดหนึ่งธนะดักนอมในโยบายชนะเจ็ดสังคมสีวิลกรรมกอกะสิกอเตเฮียนปุลีนกอบาลละหนึ่งเมียนรัฐเพียบสมัตเพียบอาจจะตัวบานจุกใจเสียดักฮาร์ดขนองระยะเปียกไหลดักชนะสกรรมมาเพียบต่อสู้หรือบอมราในประเจี๊ยดขมายแบบนี้คือดำใบกาเปียมิตรภูมิคือดำใบสถิสไรเพียบในประเจี๊ยดขมายคือสอบตามกัดปลอมเปลี่ยนปารีมาไปใบตุลาไม่ปลอมประมวลระกายสมุยคือสอบตามทอมมโนยองกาสหประเจี๊ยดคือสอบตามสกเรตรายการเจสกรในสถิมนุคือสอบตามสกเรตรายการรวมในสายสปรัมโปรเตสในครองกรมปรักษาสถิมนุการปิดทั้งไงมาภัยมวยมีเนียปีปอนดับลำใบสหการเจมวยนโยบายสหรัฐอเมริกนโยบายเอรอบเซตเตอร์เมียนสหรัฐอเมริกนั่งสหกรมเอรอบกำปองบรรทออปิจารณาอย่างดัดดาลถัดตาเกตรดัตตนกรรมเลิกการอนุครพปนเลยตุ่มเล่งนอมโจลสหรัฐอเมริกเอรอบปิกัมเจริเตขนองกรอบคันฉบับอนุครพปน EBA Everything But Arm คือเลยตุ่มเล่งครบแบบอย่างต่างอ้อเลิกแรงแต่อาวุธเอรอบ
ក្នុងបញ្ជូនប្រេស៊ីតទៅអង្គការនៅកម្ពុជាពីការសម្លាប់លទ្ធិប្រជាធិបតេយ្យនៅខែមិថុនាឆ្នាំ2018ខាងមុខនេះដូច្នេះកម្ពុជានិងប្រជាជាតិខ្មែរត្រូវតែឈ្នះលើរបបអាក្វាក់ហ៊ុនសែនជាដាច់ខាតនេះជាយុទ្ធនាការនៃបដិវត្តន៍ការឈូកព្រោះជាយុទ្ធនាការធ្វើជាមួយប្រជាជាតិធ្វើដោយប្រជាជាតិ ធ្វើដើម្បីបម្រើប្រជាជាតិព្រោះជាសហការជាមួយអន្តរជាតិផងសហការជាមួយលោកសេរីដើម្បីបង្កើតរបបនីតិរដ្ឋរំលាយរបបផ្តាច់ការអាក្វាក់ហ៊ុនសែនក្បត់ជាតិឲ្យបានបដិវត្តន៍ការឈូកប្រកាសសូមឲ្យប្រជាជាតិខ្មែរបង្កើនសម្ពាធបន្តិចម្តងបន្តិចម្តងពីគ្រប់ទិសទី ឲ្យបានធំជ្រៅជ្រះដើម្បីជួយធ្វើឲ្យសម្ពាធពីអន្តរជាតិមានប្រសិទ្ធភាពគឺដើម្បីបម្រើកម្ពុជានិងប្រជាជាតិខ្មែរអ្វីជាសម្ពាធអន្តរជាតិគឺជាសម្ពាធតាមការទូតផងសម្ពាធនយោបាយផងសម្ពាធសេដ្ឋកិច្ចផងសម្ពាធសិលធម៌សម្ពាធតាមច្បាប់អន្តរជាតិផងសម្ពាធ ជាជំនួយមនុស្សធម៌សម្ពាធបច្ចេកទេសដើម្បីជួយគ្រប់គ្រងកម្ពុជាឲ្យទទួលបានអភិបាលកិច្ចល្អជាក់ស្ដែងព្រោះសម្ពាធអង្គការសហប្រជាជាតិនិងមានឥទ្ធិពលនិងប្រសិទ្ធភាពតាមរយៈសេចក្តីសម្រេចនៃក្រមប្រឹក្សាសិទ្ធិមនុស្សតាមរយៈសេចក្តីសម្រេចជាយថាហេតុនៃក្រមប្រឹក្សាសន្តិសុខ តាមរយៈមហាសន្និបាតនៃអង្គការសហប្រជាជាតិបច្ចុប្បន្នគឺតាមរយៈសកម្មភាពនៃប្រេស៊ីតពិសេសនៃអង្គការសហប្រជាជាតិដែលជាមរតកនៃកិច្ចព្រមព្រៀងប៉ារីថ្ងៃ23តុលា1991ព្រោះសម្ពាធទូតនិងសេដ្ឋកិច្ចអន្តរជាតិមានទម្ងន់ខ្លាំង ដូចជាសម្ពាធពីសហរដ្ឋអាមេរិកពីអឺរ៉ុបពីអូស្ត្រាលីពីកាណាដាពីជប៉ុនឡាព្រោះកម្ពុជាពុំអាចរស់នៅឯកោម្នាក់ឯងម្ដងទៀតដូចរបបខ្មែរក្រហមប៉ុលពតដែលអាក្វាក់ហ៊ុនសែនកំពុងប្រុងប្រៀបធ្វើឡើងវិញជាមួយប្រទេសចិនជាមួយប្រទេសយួនព្រោះប្រជាជាតិខ្មែរគេពុំយល់ព្រមរស់នៅក្នុងរបបបែបនេះទៀតឡើយរីឯសម្ពាធនានាដូចជាសម្ពាធ តាមការផ្អាកទឹកថាការលើថ្នាក់ដឹកនាំខ្មែរសម្ពាធជាកម្មបង្កទ្រព្យសម្បត្តិថ្នាក់ដឹកនាំខ្មែរនៅសហរដ្ឋអាមេរិកនៅអឺរ៉ុបនៅអូស្ត្រាលីនៅកាណាដាឡាអាចបង្ខំឲ្យកម្ពុជាងាកមកដើរក្នុងផ្លូវត្រូវវិញប្រជាជាតិខ្មែរត្រូវតែទាមទារយកទ្រព្យសម្បត្តិដែលក្រុមក្បត់ជាតិផ្ដាច់ការបានប្រមូលយកធ្វើជាធនធានផ្ទាល់ខ្លួនរបស់វិជិត្រកន្លះសតវត្ស មកហើយគឺចាប់តាំងពីថ្ងៃ7មករាមួយពាន់ប្រាំបួនរយចិតសិបប្រាំបួនមកនៅប្រទេសប្រេស៊ីលនៅប្រទេសកូរ៉េខាងត្បូងតុលាការឯករាជ្យក្នុងប្រទេសនីតិរដ្ឋសេរីគេបានផ្ដន់ទាអតីតប្រធានាធិបតីពុករលួយចាត់ដាក់គុកនេះហើយគឺជាយុត្តិធម៌នៅក្នុងរបបនីតិរដ្ឋសេរីជារួមសម្ពាធពីប្រជាជាតិខ្មែរក្នុងស្រុកនិងក្រៅស្រុកគឺជាសម្ពាធ ដែលផ្ដល់នៅចិត្តជំនះផ្ដាច់ព្រាត់ឲ្យកម្ពុជានិងប្រជាជាតិខ្មែរបើប្រជាជាតិខ្មែរចាញ់គឺរបបផ្លាច់ការនៃអាខ្វាក់អនសានដែលវិជ្ជាដើម្បីបំរើប្រយោជន៍គ្រួសារវាបំរើប៉ពួកវាបំរើប៉ប្រជាជនយួនបំរើយួនអាណានិគមហាណូយដែលបានកាត់ព្រំប្រទល់ដែនដីកោះ ដូចជាកោះត្រល់ស្លាក់ឲ្យទៅយួនហើយបម្រើចក្រពត្តិសេដ្ឋកិច្ចចិនដែលបន្តកេងប្រវ័ញ្ចចម្រាញ់សេដ្ឋកិច្ចខ្មែរបម្រើប្រទេសចិននិងប្រជាជនចិនដូច្នេះក្នុងគ្រប់ករណីបដិវត្តន៍ការឈូកត្រូវតែឈ្នះនៅកម្ពុជាព្រោះគឺជាបដិវត្តន៍ជានិច្ចនិរន្តរ៍ទីណាមានការគាបសង្កត់ទីនោះនឹងមានការរើបម្រាស់គ្រប់ពេលវេលា ព្រោះគឺជាបដិវត្តន៍ដើម្បីបម្រើមនុស្សជាតិដើម្បីបម្រើប្រជាជាតិខ្មែរដើម្បីបង្កើតនិងពង្រឹងរបបនីតិរដ្ឋដើម្បីប្រជាជាតិខ្មែរអាចរួមរស់ក្នុងមោទនភាពសេរីភាពយុត្តិធម៌ជាមួយសហគមន៍អន្តរជាតិក្រោមដំបូលនៃអង្គការសហប្រជាជាតិនិងច្បាប់អន្តរជាតិសេរីនានាដែលប្រទេសសមាជិកនៃអង្គការសហប្រជាជាតិមានសិទ្ធិទទួលបានដូច្នេះសូម ប្រជាជាតិខ្មែរមួយនគរធ្វើតាមសេចក្តីអំពាវនាវនៃបដិវត្តន៍ការឈូក
กลมน้อมคณิโจรวมบอชนาวโดยหม่อมเมียโจเพลิงพรัวกาบอชนาวนี่ผมแมนจะกาบอชนาวตรมตรเต้คือจะกาบอชนาวคลายคลายบันเล่มบันล้อมดำใบระบบอาคระอนแสนเวียอาจบันโตเบาประตรวจตราประเจี๊ยดขมายบันโตเตี้ยพรัวประเจี๊ยดขมายแต่งอ้อเต้แต่น้อมคณิกาเปียเมตตุภูมิกัมพูชี นังกาเปียประยอยระบอบประชาธิปไตยเฉียบมนสันตัวเชียประชาธิปไตยขมายได้ความเตาปะส่งกลัวเจ้าประชาธิปไตยขมายได้เจนนัสนาฮาชิตมันความเตาปะนากระดอยก่อเตาแต่นอมเคลียงเงือบถือแปะหิกากลมโจรวมบอชนาวพลอนนัตจานุโกลเพียบเอาระบอบอาคละฮอนแสนดำใบเว็บอาจประกาศหาคือประชาธิปไตยขมายได้บานประกลอมนาจเอาเวียนี่คือเจียสหกา ในประเทศเจ็ดขมายเฉื่อยมวยอ่อนระเจ็ดดำใบจุกใจในมิตรภูมิกัมพูชีนั่งประเทศเจ็ดขมายชุมเรียบเรียบบองโอนจนรวมเชียดได้สลับบรรจุปะในวัดกาชุกแต่งขนองสลบแต่งไกรสลบโซมออกกล